ఉన్నారు, ఇంకా అధికారులు ఎవరు రాలే. స్టోర్ చేసే పనిలో ఉన్నారు ఇక్కడ. ఏం స్టోర్ చేశారు సార్? వచ్చి దాని అందరికి మనం కలిసి అప్పులు ఉప్పులు తెచ్చిచ్చానా బాగుండేది. ఇప్పుడు వాళ్ళు ఎలా ఉంటదంటే వెంకట్ కూడా మాకు భద్రాచలానికి మన విజ్ఞాన దర్శిని టీం సభ్యుడు మన గ్రూప్ లో ఉన్నారు. సో వెంకట్ కూడా అక్కడి నుంచి వచ్చారు. ఇంకా వేరే భూపతి వెంకటేశ్వర్లు, అదేవిధంగా శోభారాణి విజ్ఞాన దర్శిని కోర్ టీం సభ్యురాలు శోభారాణి, తను కూడా ఇందులో పాల్గొంటున్నారు. అట్లాగే మంగ గారు హైదరాబాద్ నుంచి వచ్చారు. విష్ణువర్ధన్ మహేష్ వీళ్ళు విష్ణువర్ధన్ మహేష్ వీళ్ళు కూడా విజ్ఞాన దర్శిని టీం హైదరాబాద్ నుంచి వచ్చారు. ఇంకా వీళ్ళు సత్యనారాయణ ఇది భద్రాచలం జిల్లా దుమ్మగూడెం మండలంలోని సున్నంబట్టి అనే గ్రామంలో మొత్తం ఈ గ్రామం పూర్తిగా గోదావరి ఒడ్డునే ఉంది. నిన్నటి వరకు గోదావరి మీద పడవల్లో మాత్రమే వచ్చే పరిస్థితి ఉండేది. ఇప్పుడిప్పుడే నీళ్లు తగ్గడం వల్ల వరద అంతా ఇల్లు కొట్టుకుపోయి వాళ్ళు ఉన్న పరిస్థితుల్లో వాళ్ళు గ్రామానికి చేరుతూ ఉన్నారు. కనీసం పడుకోవడానికి వీలుగా ఉండాలని రాబోయే వానాకాలం చలికాలం కూడా అందుబాటులో వాళ్ళకి ఇబ్బంది కలగకుండా ఉండాలనే ఉద్దేశంతో బ్లాంకెట్స్ విజ్ఞాన దర్శిని తరఫున బ్లాంకెట్స్, అదేవిధంగా వాళ్ళ ఆరోగ్యం ఇప్పుడున్న పరిస్థితుల్లో పాములు కనపడతా ఉన్నాయి. కింద బురద, పైన మళ్ళీ వాన పడినప్పుడు అంత చలి ఉంటుంది. అందుకని ఇప్పుడు రాబోయే కాలం కూడా వానాకాలం కాబట్టి సీజనల్ వ్యాధులు వచ్చే అవకాశం ఉంది. దోమలు, అనేక రకాల వ్యాధులు వచ్చే అవకాశం ఉంది. కాబట్టి వాటికి సంబంధించిన ఆరోగ్య అవేర్నెస్ కలగజేయడానికి కూడా దానికి సంబంధించిన పాంప్లెట్స్ కూడా వారికి ఇవ్వడం జరుగుతూ ఉంది. డాక్టర్ ప్రతిభా లక్ష్మి గారు ఉస్మానియా హాస్పిటల్లో డాక్టరు, వారు విజ్ఞాన దర్శినిలో కలిసి పనిచేస్తున్నారు. సో వారు రాసిన ఆరోగ్య జాగ్రత్తలు కూడా అందరికీ తీసుకెళ్లడం జరుగుతూ ఉంది. సో ఇది ఈ గ్రామంలో ఈరోజు విజ్ఞాన దర్శిని నిర్వహిస్తున్న కార్యక్రమం. మొత్తం 120 దర్శిని ఆధ్వర్యంలో రచయిత ప్రజా గాయకుడు జయరాజ్ ఆధ్వర్యంలో గత 2 రోజులుగా భద్రాచలం దుమ్మగూడెం మండల వరద బాధితులకు దుప్పట్లు, బట్టలు పంపిణీ కార్యక్రమం నిర్వహించారు. వరదలు తగ్గి ఇప్పుడే బాధితులు ఇళ్లలోకి వెళ్లే క్రమంలో వారికి డాక్టర్ ప్రతిభా లక్ష్మి ఉస్మానియా హాస్పిటల్ హైదరాబాద్ గారి సలహాలు, సూచనలతో ఆరోగ్య జాగ్రత్తల గురించి కరపత్రాలు అందజేశారు. ఈ కార్యక్రమంలో భద్రాద్రి కొత్తగూడెం జిల్లా విజ్ఞాన దర్శిని కమిటీ సభ్యులు వెంకటేష్ ఉలవల, అప్పారావు, సత్యనారాయణ, శ్రీయ, గ్రామ సర్పంచ్లు తదితరులు పాల్గొన్నారు.